శ్రీశైలంలో ఈదురుగాలులతో కూడిన భారీ వర్షం కురిసింది. రోడ్లన్నీ జలమయమయ్యాయి. మరింత సమాచారం మా ప్రతినిధి సుంకన్న అడిగి తెలుసుకుందాం. సుంకన్న, శ్రీశైలంలో పరిస్థితి ఏంటి? ఇంకా వర్షం పడుతోందా? కళ్యాణి, శ్రీశైల దేవస్థానం పరిధిలో గంట పాటు కుంటిపోత వర్షం కురిసింది. దీంతో శ్రీశైలంతో పాటు లింగాలగట్టు, అదేవిధంగా దొంగ వెళ్లేటువంటి రూట్లలో, ఘాట్ రోడ్లలో విపరీతమైన వర్షం కురవడం వల్ల ప్రధానంగా ఏదైతే శ్రీశైల దేవస్థానం పరిధిలో ఉన్నటువంటి రహదారులన్నీ జలమయమయ్యాయి. సో ఒక్కసారిగా భారీ వర్షం, ఈదురుగాలులు తో కూడినటువంటి భారీ వర్షం కూడడంతో ఈ దేవస్థానం పరిధిలో ఉన్నటువంటి రహదారుల పైకి రోడ్ల మీదకి వచ్చి ఏదైతే నీళ్లు పారడంతో ఒక్కసారిగా ఏదైతే వర్షాకాలంతో కుంటపోత వర్షం కురిసినట్టుగా కనిపించింది. సో భక్తులందరూ కూడా ఏదైతే శ్రీశైలం భ్రమరమ్మ మల్లికార్జున స్వామి వారి దర్శనానికి వచ్చినటువంటి భక్తులందరూ కూడా ఏదైతే ఈ భారీ వర్షానికిలో తడిసి ముద్దయ్యారు. మరోవైపు అయితే ఈ శ్రీశైలం దేవస్థానం పరిధిలో ఉన్నటువంటి షాపింగ్ కాంప్లెక్స్ లలో కూడా ఈదురుగాలులకు షాపింగ్ కాంప్లెక్స్ లన్నీ కూడా చాలా వరకు పడిపోయాయి. మరోవైపు అయితే ఈ చెట్లు ప్రధాన రహదారుల పైన, అదేవిధంగా దేవస్థానం పరిధిలో ఉన్నటువంటి రోడ్ల పైన కూడా ఏదైతే ఈ చెట్లు, విద్యుత్ స్తంభాలన్నీ కూడా నీళ్ళ కొరిగాయి. చాలా చోట్ల కూడా పెద్ద చెట్లు విరిగిపడడం వల్ల అయితే ఈ ప్రవహించేటువంటి నీళ్లకు కూడా ఆటంకం కలగడం వల్ల అయితే ఈ షాపులలోకి నీరు వెళ్ళడం జరిగింది. అదే విధంగా విద్యుత్ స్తంభాలు పూర్తిగా పడిపోవడంతో విద్యుత్ సరఫరా కూడా పూర్తిగా అంతరాయం కలిగింది. దాదాపు 2 గంటలకు పైగా ఏదైతే విద్యుత్ సరఫరా నిలిచిపోయింది. అదేవిధంగా ఏదైతే విద్యుత్ శాఖ అధికారులు వెంటనే అప్రమత్తమై ఏదైతే పడిపోయినటువంటి ఈ విద్యుత్ స్తంభాలన్నిటిని కూడా మరమ్మతులు చేస్తున్నారు. సో గంట పాటు కూడా కురిసినటువంటి భారీ వర్షానికి వాతావరణం అయితే శ్రీశైలం పరిసర ప్రాంతాల్లో చల్లబడినప్పటికీ అకాలంగా కురిసినటువంటి వర్షానికి షాపింగ్ కాంప్లెక్స్ లో అయితేనేమి, అదేవిధంగా ప్రధానమైనటువంటి రోడ్ల పైన చెట్లు విరిగిపడడం వల్ల రాకపోకలకు కూడా తీవ్ర అంతరాయం కలిగింది. మరోవైపు విద్యుత్ సరఫరా అయితే ఇవాళ రాత్రులైనా కానీ 10 గంటల వరకు కూడా మరమ్మతులు చేసినా అయితే ఇంకా వర్క్ పెండింగ్ ఉంటుంది. సో ఈ రోజు రాత్రి కరెంటు వస్తుందా లేదా అనే అనుమానంలో శ్రీశైల దేవస్థాన పరిధిలో ఉన్నటువంటి నివాసం ఉంటున్న వాదులకు కలుగుతోంది. మరో ఎలాగైనా సరే దేవస్థానం పరిధిలో కరెంటు పునరుద్ధరించడానికి చర్యలు చేపట్టాలని కూడా విద్యుత్ శాఖ అధికారులు వారి సిబ్బందిని ఇంకా ఎక్కువగా పిలిపించి, సున్నిపేట నుంచి కూడా అధికంగా సిబ్బందిని పిలిపించి విద్యుత్ పునరుద్ధరణ చర్యలు చేపట్టడం జరుగుతోంది. సో మరోపై అయితే శ్రీశైలం దేవస్థానం పరిధిలోకి ఇప్పుడు వేసవి కావడంతో భ్రమరమ్మ మల్లికార్జున స్వామి వారిని దర్శించుకోవడానికి భక్తులందరూ కూడా పెద్ద ఎత్తున తరలి రావడం జరిగింది. అయితే ఈ రోడ్ల పైన ఈదురుగాలులకు విరిగిపడినటువంటి చెట్లను తొలగించడం కొంత సిబ్బందికి అయితేనేమి, దేవస్థానం సిబ్బందికి అయితేనే, పోలీసులు కూడా తొలగించడానికి కొంచెం కష్టతరం అవుతుంది. సో భారీ క్రేన్లను కూడా తీసుకుని వచ్చి ఏదైతే ప్రధానంగా ముందుగా ఈ విరిగిపడినటువంటి చెట్లన్నింటినీ కూడా రోడ్డు పక్కలకు క్రేన్ల ద్వారా తొలగిస్తూ రాకపోకలకు ఎటువంటి అంతరాయం కలుగకుండా చర్యలు చేపట్టారు. సో మరి కాసేపట్లో ఈ రాకపోకలన్నీ కూడా జరిగే అవకాశం ఉందని కూడా పోలీసులు ప్రధానంగా చెప్తున్నారు. సో మొత్తానికి గంట పాటు కురిసినటువంటి అకాల వర్షానికి శ్రీశైలంలో చాలా వరకు అపారమైన నష్టమే కలిగింది. మరోవైపు అయితే వాతావరణం చల్లబడినప్పుడు శ్రీశైలం దేవస్థానం భ్రమరమ్మ మల్లికార్జున వారిని దర్శించుకునేందుకు వచ్చినటువంటి భక్తులకు కొంత అంతరాయం ఏర్పడింది. కళ్యాణి, థ్యాంక్ యూ సుంకన్న. కర్నూలు జిల్లా శ్రీశైల మహాక్షేత్రంలో ఈదురుగాలులు, ఉరుములు, మెరుపులతో భారీ వర్షం కురిసింది. దీంతో రోడ్లన్నీ వర్షపు నీటితో జలమయమయ్యాయి. వర్షం ధాటికి భారీ వృక్షాలు, విద్యుత్ స్తంభాలు నేలకూలాయి. దీంతో శ్రీశైలం పరిసర ప్రాంతాల్లో కొంతసేపు విద్యుత్ అంతరాయం ఏర్పడింది. వాహనాల రాకపోకలు కూడా నిలిచిపోయాయి. తిరుమలలో ఓ మోస్తరు వర్షం కురిసింది. ఉదయం నుంచి భానుడి భగభగల్తో అల్లాడిన భక్తులు మధ్యాహ్నం కురిసిన వర్షంతో ఉపశమనం పొందారు. దాదాపు గంట పాటు వర్షం కురవడంతో వాతావరణం చల్లగా మారిపోయింది.
కదలదు